講道生命的檢視佮歸正，請曾牧師。所聽的兄弟姊妹，大家平安。今仔日个禮拜是咱一年一擺的會員大會。會員大會佇聖經中間，伊是表明一個真大的組織。特別佇詩篇中講，萬百姓欲佇你的大會中唱歌呵咾你。今仔日个禮拜對咱來講嘛是一個真要緊的意義，因為今年咱的教會滿90週年。頂禮拜佇平安禮時，牧師請安，袂記得開無線麥克風，所以佇這邊有人就聽無牧師咧講啥。今仔牧師閣共咱報告一擺。今年是咱教會90歲的生日，咱的教會有一個十年的目標，猶閣無足清楚。但是咱的教會長執佇今年，咱欲用一個真特別的心志。欲做伙佮牧師佮上帝做伙來揣咱的教會100週年的目標。所以咱的教會佇過來這十年，到底咱應該做啥物？牧師其實佇心中有一個願景，有一個看見。這個看見大概佇幾年前猶未疫情開始的時，就有這種的感動。所以上帝予咱應該有一個看袂著。但是感受，求天父上帝造就咱，所聽兄弟姊妹，有上帝真正好，有恁嘛真好。所聽兄弟姊妹，咱做伙就成做一個家庭，咱分開就成做一個個人。所以今仔日，這毋是一個公司的股東會議，恁聽有吼？會員大會毋是公司的股東會議。你若買股票，股東會議啊，你若去啊，提你的這个這个戶頭啊，你就會當領一寡紅利，領一寡這種的這个贈品、贈送品。但是會員和會毋是，會員大會、會員和會就是禮拜，會員和會就是禮拜。咱佇這个所在，拍開咱的心，共上帝講，求你監察我的所做，求天父上帝佇今仔日个禮拜，共咱講好閣盡忠的奴僕，願咱會堪得徛佇上帝的面前，無予上帝傷心。這就是今仔日會員大會的開始。咱做伙佇主的面前，為著這个領受上帝聖經佮聖神的幫贊，咱做伙來祈禱。主，阮來到你的面前敬拜你。這个會的主席就是上帝。主，阮共你討，予阮無遺憾的人生。主，阮懇求你，教示阮怎樣佇生命破拆的所在，阮會當成做一个有智慧的管家來補破網。主，阮懇求你，將你的話佇這時親像光，照佇阮眾人的中間。主，阮將阮的人生交佇你的手中，願你的榮光歸佇阮的身上，願你的聖手堅固阮每一个兄弟姊妹人生所行所做，也照顧這間教會。阮欲靜靜聽，求主你的聖神這時來對阮講話，祈禱我耶穌的聖名，阿們。會員大會是一個檢討，其實對33年前我來到這間教會，今年應該欲進入34年滿。上帝予我一个感動，就是親像咧寫日記。咱的教會每一年到年底時，牧師攏會將彼个數字提出來做反省佮檢討。就親像一个公司佇最後年終的時，抑是講年底時，年底時𪜶會檢討 KPI。恁若是佇公司食頭路，多數的人攏捌聽過 KPI，啥物叫做 KPI？主要的表現指數，就是講這个公司、這个單位、這个人，伊應該做，欲按怎考核伊的表現？彼个 P 就是表現，K 就是所時。一个人的表現，伊有啥物種的特別的條件？所以，一个公司咧考核一个員工，伊愛真清楚一个目標，真簡單，毋免足濟，但是伊會當予這个人有一个方向，知影講，咱到底一年中間，咱咧努力啥物？咱基督徒嘛有 KPI，咱教會嘛有 KPI，但是咱的 KPI 佮這个一般的公司的 KPI 無仝款，所以咱來了解咱的上帝心意，伊愛咱做啥物？有一个信仰的老爸，伊講：咱毋免煩惱講，我愛佇上帝面前有好的表現，我的上帝才會疼我。是，咱的上帝疼咱是無條件，伊毋是看咱的 KPI。但是咱的上帝嘛對咱有要求，就親像今仔日聖經彼得前書，伊講恁愛佇社區，恁愛佇外邦人的面前有正直端正的好所行。第一到佇上帝監察的日，眾人就講𪜶基督徒真正無仝款，歸榮光天父上帝。願咱佇今仔這个禮拜中間，這个大會是認罪，這个大會是檢討，這个大會就是上帝的面前閣一擺準備欲出發。願天父上帝祝福咱。會員好會伊的精神是對詩篇舊約猶太人𪜶的大聚會，因為大慶典的時陣，𪜶攏會倒來到耶路撒冷，佇彼个所在，比如講過盤過節，佇彼个所在真鬧熱，但是進入上帝的聖殿，所有的人，既然是屬佇這个家庭，既然是屬佇這个教會，大大細細攏帶來，攏倒來，佇上帝面前過大會。那呢，今仔這个聖經，咱會通學習著啥物？每一擺禮拜，教會攏會準備彼个單元、彼个主題，應該讀的聖經，予咱知影，其實上帝伊早就將伊的話佮伊的心意寫佇聖經的冊頁內底。今仔日聖經，無論是新約、舊約、新約以及咱的金句，這三段聖經，甚至包含啟應文詩篇90篇。這四个單元有關著上帝聖經的話，攏有一个共同的主題，叫做監察。監察就是上帝對天頂阿樂佇看，這个世間有啥物人是伊會通特別重用的人。歷代志下卷16章第9節。所以上帝監察是咧看顧伊的羊群，伊咧看顧伊的囝兒查某囝，伊咧看顧伊的家庭。監察這个字就叫做赤卡，佇新約叫做 episkopo。這兩個字，伊攏有真深真深的意思。佇舊約，咱今仔所讀的這个哈該書，牧師用哈該書寫今仔日的咱的做伙共同的禮拜的祈禱書。牧師欲奉耶穌的名祝福恁，你們的人生沒有遺憾，阿們嗎？今仔哈該書第一章第6節到第9節，伊咧講起，若無有上帝，若無有上帝的道路，咱的人生就親像歹一跤膠紙，吼包包，彼个落地也是破去的。你沿路佇咧修行，佇咧修行，但修修咧，對到厝，攏總空空空流了了。這種人生是一个有遺憾的人生。但上帝講，恁著省察家己。我是萬軍的耶和華，我共恁講，恁著愛做一个有智慧、會曉家己自我反省、會曉自我檢討的人。毋免等別人檢討，是咱成做一个會曉管理家己的人。所以第二个牧師用哈該書欲為著恁做祝福，求天父上帝予恁成做一个有智慧的管家，既若收入恁的人生的庫房，無一項恩典拍共落去，阿們嗎？咱無比人較𠢕趁錢，但是既然上帝所賞賜咱的恩典，攏留會牢、收會牢，到代代無盡。有真濟人一生車拍車車破餅，蓋成真請贏榮華富貴，但是到年老的時陣呢，一箍溜溜，光溜溜啦，這叫做一箍溜溜。中啥物攏無，願天父上帝幫助咱，毋是今仔這个聖經中間佇新約，咱看著彼得前書，伊講佇社區、佇眾人、佇外邦人的面前，恁都愛有端正的行為。基督徒愛親像基督徒，上帝囝兒愛親像上帝囝兒。人看著咱的時陣，𪜶就一點一个共同觀念，就是𪜶是一个真清氣的一个團體。遐這是毋是？𪜶是一个聖潔的團體，𪜶一個上帝榮耀的團體。Episcopo 這个字，彼个 couple scope 這个字足特別，足特別。就親像講向著標竿直跑，這个字就是 episcopo 的兩個字根的後壁段。這个 episcopo 這个 couple scope 這个字就是親像望遠鏡、放大鏡，這个字就是檢視啦。有時咱欲會了解真理，愛有足長，彼叫做放大鏡，還是講彼个望遠鏡，會當對歷史真長的時間來了解上帝奇妙的作為。所以今仔詩篇90篇，伊講上帝看千年親像一年，人類若有上帝的智慧，咱就知影咱的人生會當超過這个3年5年的努力。我知影我是一个可長可久。哦，上帝智慧是長的，閣會當真微細，就親像顯微鏡，咱會當看見真細，彼个粉末的歹。所以兄弟姊妹，恁咱敢知影，上帝話就是遮爾寶貝，伊欲予咱超越人生的有限，超越咱平凡的愚妄，超越咱看袂著這種的茫然。求天父上帝幫助咱，上帝賞賜咱每一個人攏有一个放大鏡、望遠鏡。這个字佇新約中間，保羅講：我向著標竿直跑，彼个標竿就是這个字。所以，兄弟姊妹，咱欲佇今仔這个禮拜，通過這三段的經文，做伙來學習。我欲怎樣怎樣成做一个上帝好的管家，來管理我家己，管理我的人生，管理上帝所交代我的。所以，咱首先愛會記得，咱的一生最重要的使命就是榮耀上帝。今仔聖經耶利米第13、17章第10節，舊年的會員好會牧師嘛用這段聖經，伊講佇監察的日，通歸榮光天父上帝。意思就是講，咱的人生到盡頭，到最後回天家的時，咱徛佇上帝的面前，上帝講所疼的囝兒，你入來。好閣真重的蘿蔔，兄弟姊妹，佇咱欲面對上帝時，咱欲用啥物種的條件來看咱的阿爸天父上帝？願咱佇主的面前，咱懇求天父上帝。所以，這个監察毋是一年草草了事，這个監察是一个真認真的檢討，而且每一擺的檢討監察，攏是佮咱的終末，就是咱一生的終局有關係。所以聖經咧講，上帝看人，伊的監察是用伊的所行，佮伊所結的生命的果子。願天父上帝幫助咱，佇今仔這个禮拜，咱開始學習，咱共上帝講，上帝，我欲做一个會通榮耀你，閣有結出生命果子的基督徒。求天父上帝幫助。今仔這个金句耶利米原本牧師是想欲共伊囥佇啊，咱的主題舊約的經文，但是後來我感覺哈該書竟會當幫助咱有一个警醒的心，會當追求沒有遺憾的人生，所以牧師就用哈該書做主題的經文。但是咱的箴言咧講起這个監察，就親像拄才我共咱講的，赤卡這个字佮新約 episcopo 這个字足仝款。新約這个監察叫做 episcopo，佇聖經中間有另外一個翻譯叫做這个監督啦。哦，佇咱的教會有一個制度，就是講這哦，咱的教會無啦，就天主教有啊，這個 episcopo 就是聖公會的名，叫做 episcopo 主教啦，bishop，吼，所以這個字佇這个中間，上帝講，我就是監察人的心，照伊做的代誌的結局來報應你。無需用這个紅黃色的字體共標出來，我欲喚起恁愛共伊背起來，好無？你愛記得，人咧做上帝咧看，人咧做，上帝咧看。上帝是一个監察人的上帝，伊照人所做，聽這報應啦。各人造業，各人擔。但是咱佇恩典的中間，咱已經無驚造業，因為上帝恩典較大天。但是兄弟姊妹毋通可惜哦，好無？毋通可惜，毋通因為上帝的慈愛，咱就共上帝的代誌放外外。咱毋通想講上帝無咧管代誌，上帝無咧管代誌，是因為伊猶閣憐憫咱。一旦上帝若拍尻川，會死人呢？袂死閣好，會死閣好咧，袂死閣較艱難。馬偕教伊馬偕病院董事會有一段時間侮慢上帝，細節我莫講。後來帶去咧吃大餐，其中有一個董事招待逐家食飯，一塊足大塊沙西米共吞落，咬咧，見著。所有的董事會佮肥的邊仔中間做伙食飯，有足濟攏是醫生，逐家共急救，叫這人救起來變植物人。上帝無歡喜，伊侮慢上帝的產業，兄弟，牧師佇講道三十幾年，毋捌共人講這種恐嚇的信息，毋是。但所聽兄弟姊妹，上帝報應足重，最大毋是現世報，最大是將來你面對上帝的時陣，你無門通入去。啊，這是一個足嚴重的代誌。願天父上帝幫助咱，好好認真照起工。所以兄弟姊妹，主幫助咱，予咱佇伊的面前，咱來檢討今年咱的教會到底咱做了啥物。我身為恁的牧師，佇上帝交代做工人，我有責任，逐年的年底，攏愛自我檢討、自我反省，閣陪伴教會做這個會員合會手冊。這毋是股東會議的報告書，通共恁講年底內底咱獲利、純利偌濟，毋是，是欲共上帝講，上帝啊，這个家庭，這个羊群有健康無健康？求天父上帝幫助咱。我感覺今年發生上大的代誌，到底上帝看著啥物？上帝看啥物種的代誌最上重要？社區看啥物種的代誌最上重要？是咱的出席嗎？是咱一年多的奉獻嗎？是咱佇今年中間辦偌濟大型的活動，鬧鬧熱熱，是這的嗎？我感覺今年咱的教會發生上大的代誌，就是咱年頭有11個長執上任，但是咱到年終失去兩個同工。我感覺這項代誌對咱教會是一個足重要的代誌。古早人講，跋倒嘛愛抾一寡物件，學一寡功課。所以兄弟姊妹，今仔這个禮拜牧師的講道，毋是欲責備跋倒的人，但是我欲共上帝討講，上帝這種的代誌，將來無閣再發生佇阮的家庭。咱毋是欲互相責備，因為咱的教會三四十年前嘛捌發生這類的代誌。你敢知影？這間教會是佇一千兩三百間的教會，長老教會中間唯一一間教會捌予人炸封條。我佮陳牧師來到咱教會時陣，猶閣捌為著過去這个教會所做無適當的代誌，去法院去做答辯。我毋敢想象講今仔日會閣拄發生這代誌佇舊年咱的教會，甚至我嘛感覺無適當共恁講真詳細的細節，因為人的情緒、人的看法攏會無仝款。但是為啥物今仔牧師欲共咱講這項代誌？奉主耶穌基督的聖名來宣告，阮會行行順順對將來。無欲閣再發生這種的代誌。這是咱共同佇主的面前所求討。所以我欲共恁講三个祈禱。第一个祈禱就是咱每一个人攏愛學習做一个會曉家己自我檢討的人。啊，恁嘛愛歡喜，予教會共恁講誠實話，好無？咱來做一个會曉自我反省的人，咱來予上帝的話會當佇咱的中間。我以前毋敢按呢自我要求，但是到今仔日，我佇你的面前，我共上帝禱講：主啊，予我做這間教會屬靈的老爸。以前我毋敢講我做恁的老爸，欲佇信仰佮生活內底來指導恁。我只有感覺講，我是一个解說上帝聖經話語的人。我只不過是一个年輕，上帝揣我來陪恁祈禱的人。但是我感覺按呢猶閣無夠額。一个教會需要有信仰的老爸，一个教會需要有信仰的老師。檢查我佮陳牧師攏有缺點，嘛有無夠額的所在。但是如果我若猶閣有幾年會當佮恁做伙，我共上帝禱講：主啊，我的年歲嘛已經有啊，願我會當疼我的兄弟姊妹，親像一个老爸，會通教示我的囡仔，予𪜶一一生行佇正直的道路，無歪躉。兄弟姊妹，你若願意，你也學習謙卑的心，共上帝講：主啊，我佇遮，求你的聖神幫助我，成做一个會曉佇自我反省的人，因為這是耶和華上帝所講的話。上帝講命令，有時無一定有講解說，但是今仔日這段話，上帝佇伊的命令中間，閣有解說講為什麼我欲命令恁，著愛省察恁家己。所以哈該書第一章第六、第七節、第八節足有意思。伊第七節佮第九節是仝款的。伊講萬軍的耶和華按呢講，恁著按怎省察恁家己。詩篇90篇，今仔日課文18篇，伊講看我內面有啥物隱瞞的歹、隱藏的惡，主幫助咱，予咱佇伊的面前。上帝解說伊講，恁佇外邦的中間，無，這是閣新約吼跳過。等一下咱會看著這个，咱等一下會看著哈該書第一章第八節。啊，牧師先跳過來，彼得前書第二章12節。伊講恁佇外邦行為行做言行舉止都愛四正。所以兄弟姊妹愛注意，做基督徒毋是出一支喙。做基督徒是用生命，牧師用喙講道，恁是用生命講道。你怎樣活出來，你的囡仔就受你的生活的影響。你同意嗎？你毋免共你的囡仔講大道理。你若敬畏上帝，你的囡仔就是敬畏上帝的囡仔。你若是一个正直信實的人，你的囡仔就正直信實。主幫助咱，予咱佇伊的面前會記得上帝講，徹徹底底的探討。這个舊約這个字，就是監察，就是真徹底來了解、檢討。願天父上帝幫助咱佇伊的面前。所以，這个 episkopo 這个字，scope 希臘語叫做 scopos，這个字佇英語叫做 scope。恁去查英語的字典，這个英語的字典就是講是一个範圍、一个領域，啊，是講一个放大鏡、一个顯微鏡。但是伊原文佇希臘語聖經中間，有當時用來講標杆。願天父上帝賞賜咱佇新的一年，咱的教會未來十年。所以牧師講，咱閣來有十年，咱欲邁向得長教會100歲，咱欲大慶祝。我毋知彼个時陣，我猶有機會佮咱做伙來慶祝籌備這100週年無？我毋知影。但是勢必上牧師只能夠陪你們到半路，因為牧師的規定，就是70歲一定退休。所以我會當陪恁到半路，但是上帝永遠佮恁佇咧，毋免驚無牧師，都愛驚你心中無上帝。毋免驚無牧師，嘛毋免煩惱將來牧師是生做圓仔扁，帥或不帥。咱只驚你心中無上帝。願天父上帝幫助咱，佇一个自我檢討的人，伊知影一个真要緊的功課佮使命。我的生命最大的目標是榮耀上帝。人人生存在最最重要的目的，咱受上帝所創造、受造的萬物，攏是欲榮耀創造伊的主人。這是聖經人存在最要緊的價值佮目標。願天父上帝幫助咱，佇今仔日這個會員好會，咱做伙將咱所做的，咱毋敢講咱是榮耀上帝，但是咱共上帝講，上帝佇2021年，阮的教會就是按呢。感謝有你們，因為佇今年的疫情、舊年的疫情，其實真正、真正真嚴重。但是兄弟姊妹，恁攏無四散去，停3個月的聚會禮拜，疫情一解封，咱的教會就真緊、真緊就回流。佇疫情中間，有的人收入、工作有受著影響，但是感謝上帝，咱的兄弟姊妹猶閣注意恁佮教會、佮上帝的關係。所以有人六個月了後，伊講牧師，我會記得，這是我六個月的十一奉獻。伊無因為疫情停止，好啊，這六個月就免十一奉獻，共伊念起來。𪜶感覺𪜶是得當教會的家人，所以該是教會，該是上帝，攏是上帝。願天父上帝幫助咱，佇新的一年，將所有美善的力量都放在我們的生命當中。這是咱的跨年禱告會所唱彼條潘霍華牧師所寫的伊的臨終的最後一張批。後來德國的音樂家共伊寫做聖詩，毋知是按怎呢？今年的 Line 佮 Face 該種的 Facebook，足濟人攏佮我分享這條歌。所有美善的力量，所有一切的美善的力量，來充滿佇咱的內底，咱就成做一個只有榮耀真媠有好品格的人。啊，我毋敢共伊臭屁講，這阮教會已經唱足濟年啊，你今年才咧傳，吼，其實袂使按呢講，吼。但是上帝所予咱的，就是用伊家己的本性，用伊的榮耀來充滿咱，予咱代表伊，予咱代表上帝。佇這個頑巧悖逆的世代，保羅講，將生命的真道表明出來。佇頑巧悖逆的世代，不是我們做了什麼事，而是我們是什麼樣的基督徒。毋是咱為著上帝做啥物，乃是因為咱是上帝囝兒，咱自然而然活出來，人就看著知講𪜶是基督徒。主幫助咱。第二，牧師欲共恁講的是，共恁分享這段聖經，牧師嘛有寫佇這個祈禱書。主啊，求你幫助我，你的聖神幫助我，予我知影補破網。佇我的人生中間，若有啥物種的病毒入來，我就共伊做這個防毒軟體，共伊隔絕在外。我欲怎樣佇我人生的破起來的頂懸來做補破網的人，毋是按呢爾。佇咱的家庭，佇咱的教會，你若感覺是共同體一份子，咱攏有責任愛做家庭佮教會補破網的人。兄弟姊妹，毋是干焦顧家己就好。願天父上帝幫助咱。所以第二个牧師欲共恁分享的祈禱佮功課，佇你家己的生命中，佇你的家庭，佇教會，你共上帝講：上帝啊，求你予我徛佇破起來的所在，舉起祈禱的手；佇破空的所在，舉起祈禱的手，來做補破網、修網的人。主幫助咱。今年的疫情帶來真大的衝擊，但是咱的教會所拄著的，其實毋是 COVID-19。咱教會所拄著的，其實是一個人佇這個迷惑、佇這個欲望中間。所拄著的光景，這叫做佇黑暗的勢力。咱活佇這個世間，這個世間有濟濟黑暗的關係，無形的影響。所以兄弟姊妹愛細膩，願咱佇人生的道路頂懸，常常有屬靈的目睭警醒，通知影耶穌講，恁著警醒，愛防備這個世間人𪜶一切似是而非的道理。你若將咱若將馬太福音16章16第6節按呢翻譯做白話，今仔日的聖經就是這個意思。做一個基督徒需要佇逐世代真細膩聽、細膩想、斟酌想，人知影講這個世間中間有真濟似是而非的道理。所以耶穌咧講法利賽人佮撒都該人的酵母酵母，酵母是有影響力的，伊會佇人的心中產生真濟的攪動。願天父上帝保守咱，佇這個世間真濟似是而非的道理，咱無閣再做一個有遺憾的人。哈該書第一章第六節就是這個意思。有真濟人也種濟，種做濟，收成少；有真濟人食真濟，但是食袂飽，因為伊無滿足的心。有真濟人啉袂喙焦，袂止喙焦，因為伊啉的是一種錯誤的、錯誤的這種的慾望。所以羅馬人有一句話講：海水若啉若喙焦。伊就是咧警醒講，人真濟這個世間所追求的，其實是一個毋是真正有價值的。願天父上帝幫助咱。伊講，毋通閣再將你一生所得著的恩典，囥佇破空的袋仔內底。主啊，我的心無容允黑暗的權勢，試察我，成做破空的信心。奉主耶穌基督的聖名，祝福在座每一個兄弟姊妹。上帝幫助咱，得著保守，主幫助咱。所以哈該書第一章第九節講：世間人向望濟，但是得著少。為什麼？上帝有解說。上帝毋是干焦講恁著省察家己。這段聖經真寶貝，因為當上帝發出伊的命令的時，上帝閣有講一項原因。你若離開我，你就袂當做啥物。伊講，你干焦顧家己，你好就好。上帝講，你著愛尊我做大，毋通看我的聖殿拍風，啊！你干焦顧家己。願天父上帝，予恁有夠額的智慧，知影聖經欲共咱講啥物，主幫助咱。所以願這上帝賞賜咱在座所有兄弟姊妹，特別賞賜咱的青年，讓你們的生命沒有遺憾。今仔日說書牧師的感動，若有提醒你，你有受到一種感動。有一日到你年老的時，你共上帝講：上帝感謝你，對少年到年老，你從來沒有辜負我。對細漢到大漢，對少年到年老，咱的上帝永遠是耶和華以勒的上帝，你聽有嗎？耶和華以勒的上帝是啥物意思？耶和華為你備辦，願天父上帝賞賜，耶和華備辦，耶和華賞賜，上帝賞賜咱一個沒有遺憾的生命。主幫助咱，咱的教會受交代，有機會做向日葵學員的工作。對頭一日，這個事工最要緊的精神就是，無一個生命應該受看輕，無一個生命應該受拒絕，無任何生命應該被放棄。最近咱的教會拄著足大的困難，因為這擺囡仔愈來愈歹教，毋知是今年特別歹教是按怎？哦，咱的老師予伊侮甲強欲投降，牧師嘛共講好啦，會做就做，袂做啊，就共關起來。兄弟姊妹，咱的教會，咱的上帝是一個永遠無放殺人的上帝。咱的教會過去跋倒，予社區講毋通去信基督教，因為信基督教沒有一個有好下場。你敢知這句話有偌重啊？恁拄仔新來，恁攏毋知咱的教會有這豐功偉業，過去這足濟這個請影代誌。80週年的這個手冊，我們都不講，為什麼？因為我們覺得應該哦，手扶著你不能夠往後看，所以咱的教會愛講較濟好的願望。但是後來牧師感覺講也好，佇舊年咱拄著一個足大的代誌，讓人遺憾。但是求天父上帝將這個遺憾轉做祝福。主幫助咱，毋是上帝拒絕人，毋是教會拒絕人。耶利米書第17章第1節、第9節、第13節，伊講凡棄絕你的，必蒙羞。耶利米書第十七章，恁若願意，恁會當重新倒落，規章攏看。哈該書，恁嘛會當倒去了，規章攏看。因為牧師的重點是欲講監察，毋是欲講警戒、警告的話。但是佇這个所在講，世間人的心歹到極頭。主憐憫幫贊，伊閣落去講，毋是我去殺𪜶，是𪜶離開我這个活水泉。所親愛的姊妹，教會所講的話若有較重，若為著你好，嘛愛斟酌去想。願天父上帝幫助咱。佇今仔日個禮拜，牧師共上帝禱講，上帝啊，夠啊！對今仔日開始，過去的遐个咒詛捆綁，遐个黑暗的關係，對今仔日開始，無閣再傷害上帝你屬靈的家庭，好毋好？兄弟姊妹，咱做伙來做守望者，好毋好？先守望自己，然後守望這個教會。主幫助咱，願這個教會不再有悲傷、哭嚎、悲傷、哀叫、痛痛。這就是啟示錄伊咧講的新天新地。願天父上帝幫助咱。第三，我們回到比較快樂的話題，咱應該愛互相祝福。佇檢討的中間，咱來有願望，主幫助咱。佇2021年，牧師拄才用一个足重、足沉默、足沉重的話題共恁講，但是牧師欲共恁講，快樂嗎？咱的聖誕市集，兄弟姊妹，大大細細，咱用這个市集來療傷，來用聖誕節來做願望。咱的教會迎向100年，咱求天父上帝，予咱的教會有閣較濟水，所有一切美善的力量。因為以賽亞63章第4節，伊講上帝喜年已經到。2000年前，耶穌來到這个世間，耶穌頭一擺將上帝歡喜人的年，年年是好年，天天是好日。求天父上帝幫贊。咱舊年年頭年底，咱中間有3個月疫情，我無法度算講彼个疫情中間，咱到底有偌濟人。但是感謝上帝，咱的年頭總出席平均，猶未疫情5月進前，大概咱的出席平均是87。到佇年底，咱莫講8月馬上恢復，因為咱8月到9月有一段時間，9月、10月是有一段時間是只能夠50個人以下的聚會，所以這種數據不是一個很能夠表達咱的教會出席的情景。大概咱下半年度的出席大概也是將近87個人，啊啊！但是牧師看著這个表了後，哦，有一點仔傷心，因為阮來到教會，來到德堂，大概30年教會都是在往上走，所以咱的出席對37個、30個、60個、100啊、80個、90個、100個，一直到2017年，咱的教會出席達到120個人。當然歡喜啊，後來就起伏長。2017年，咱的教會走下坡。我共上帝問講：上帝，是毋是我啥物所在做了毋對？是毋是我對兄弟姊妹的疼無夠，所以有一寡人離開咱的教會？後來我現2014年一直到2021年，兄弟姊妹，這5年的中間，咱的教會有15個人過身，有三個人遷職，因為𪜶年老親像再經兄、再經嫂，𪜶遷籍去台中，所以是不得已。所以𪜶佇𪜶的公寓的邊仔，差不多300公尺，揣著一間教會，𪜶佇遐得著好的照顧，所以就將𪜶的會籍遷出。閣有另外不可抗力的，大概加加起來，15個以外，閣有10個是不可抗力的。我真感謝上帝，予我看見這個數字了後，我知影所聽的弟姊妹，恁攏疼這間教會對毋對？咱佇這間教會中間，我知影，雖然120個降落來到賰無到90個，但是若扣掉拄才所牧師共咱分享報告的，閣加上疫情，毋知影偌濟人佇這一年兩年中間攏毋捌出席的，因為𪜶感覺哦，這個疫情有危險，所以𪜶無愛這種的啊實體的聚會。但是咱的教會有直播，予遮的人會當得著幫贊。牧師共恁報告遮的，最重要就是咱愛做一個有智慧、會曉檢討家己。但是牧師欲共恁分享，表面上的檢討較簡單，對無？因為有數字我就看會著。但是兄弟姊妹的靈命的健康，就無一定看會著。兄弟姊妹的謙卑，兄弟姊妹的敬畏，兄弟姊妹的誠實，兄弟姊妹對上帝渴慕，這攏是內在。兄弟姊妹，這是你佮上帝的關係。牧師真困難看著這个內在的部分，但是咱做伙來，咱內在外在，咱攏共上帝討。主啊，過來10年中間，阮欲建立一个若來若健康的教會。咱相同行，上帝佮咱同在，咱同心來祈禱。求主幫助阮，予阮的生命沒有遺憾。求主教示我，予我知怎樣做一个焦慮的守望者，無予我的生命有破欠。主啊，世世代代你做阮徛起的所在，對永遠到永遠，你是阮的上帝。願你的榮光充滿佇阮的中間，阮手所做的工，願你來堅固。祈禱我耶穌聖名，阿門。